వర్షం పడుతుంది. గాడ్ డేస్ వర్షం ఈరోజు చాలా అద్భుతంగా వర్షం పడుతుంది. చాలా సంతోషకరం. దేవుడికి మహిమ కలుగును గాక. హల్లెలూయా, ప్రైజ్ ది లార్డ్. మనం చేసిన ప్రార్థనకి దేవుడు ఆలకించారు. రైతులు కూడా మరి వర్షం చాలా ఈ సంతోషపడేటువంటి గొప్ప శుభ పరిమాణం. ప్రైజ్ ది లార్డ్. గ్లోరీ జీసస్ గాడ్, ఆల్ మైటీ గాడ్. ప్రియ దేవుని బిడ్డలారా, మనం చేసిన ప్రార్థనకి దేవుడు ప్రతిఫలం ఇచ్చాడు. ఈ వర్షాన్ని దేవుడు అనుగ్రహించాడు. దేవుని మహాకృప, ఆయన సన్నిధి, ఆయన ఆత్మ మరి మనకి తోడుగుంచారు. మన ప్రార్థనకి ప్రతిఫలం దేవుడు దయచేసినందుకు దేవుడికి మహిమ ఘనత ప్రభావం కలుగునుగా. ఆమేన్, ఆమేన్. ప్రైజ్ ది లార్డ్.